ހުޅުވާރުލަކީ އިހުޒަމާނުގަ ވަރަށް ގިނަ މީހުން އުޅުނު ރަށެއް. ރާއްޖޭގެ ނިސްބަތުން އެންމެ ރީތި ފަތްމިނިން ތިބީ އެ ރަށުގަ. އެ ރަށުގެ އަންހެން ކުދިންގެ ރީތިކަމުގެ ޚަބަރު ލިބިގެން އެހެން ރަށްތަކުގެ ފިރިހެނުން އެ ރަށަށް ދަތުރުކުރުން ވަނީ ވަރަށް މަޝްހޫރު ކަމަކަށް ވެފަ. އެ ދުވަސްވަރު އެ ރަށުގެ ވެރިޔަކަށް ހުރީ ހުޅުވާރުލު ކަލޭގެފާނު. އަދި އެ ރަށުގަ ގުއްބުޑިޔާ ކިޔާ މުއްސަންޖެއް އުޅުނު. ރަށުގެ އެންމެ ބަސްވިކޭ މި ދެމީހުންގެ ވިސްނުމާއެކު ރައްޔިތުން އުޅެމުން ދިޔައީ ސުލްހަވެރިކަމާއެކު. ދުވަސްކޮޅެއް ފަހުން ކަތީބު ކަލޭގެފާނާއި ގުއްބުޑިޔާ ދެމެދުގަ މައްސަލަ ޖެހެން ފެށި. މިކަން ރަށު އެންމެނަށް އިސާހިތަކު އެނގިއްޖެ. މި ދެމީހުންގެ ކޯޅުންގަނޑު ބޮޑުވެފައިވާ މި ދަނޑިވަޅުގަ ރަށުގެ މީހުންނަށް އިތުރު އެހެން ތަކުލީފެއް ތަހައްމަލް ކުރަން ޖެހުނު. އެއީ އެ ރަށަށް ގޮތްނޭނގޭ ފުރޭތައިން އަރާ އެ ރަށުން މީހުން މަރަން ފެށުން. އޭގެ ފަހުން ރަށުގެ ބައެއް މީހުން މޮޔަވާން ފެށި. މި ދެމީހުންގެ ކޯޅުމާ ފުރޭތައިގެ ސަބަބުން ރަށުގެ މީހުންނަށް ގޮތް ހުސްވެ، އެހެން ބައެއްގެ އެހީތެރިކަން ހޯދަން މަޝްވަރާކުރި. ނަމަވެސް އެކަމަށް ތާއީދެއް ނުލިބުނު. މިގޮތުގަ ދުވަސްތައް ހޭދަ ކުރަމުން ދަނިކޮށް، އަނެއްކާ އެރަށަށް ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުން މުއްސަނދި ފިރިހެނުން އަންނާތީ އެ މައްސަލަ ބޮޑުވެއްޖެ. މިހެން އަންނަ އެންމެން ވެސް އެރަށުގެ އަންހެނުންނާ އިނދެގެން އެހެން ރަށްރަށަށް ދާން ފެށި. މިހެން ކަންތައްތައް ހިނގަން ފެށުމުން ރައްޔިތުންގެ ކަންބޮޑުވުން އިތުރުވާން ފެށި. ވާނީވެސް އެހެންތާ. ރަށުގެ ފިރިހެނުންނަކީ އަންހެން ކުދިން ހިތްކިޔާ ފަދަ ރީތި ބައެއް ނޫންވިއްޔާ. އެހެންކަމުން އެރަށުގެ ފިރިހެނަކާ އިންނާނެ ފަތްމިންޏަކު އެރަށަކު ނެތް. އެންމެ ފަހުން ރަށުން އަންހެން ކުދިން ހުސްވާ ހިސާބަށް ކަންތައް ހިނގައްޖެ. މިކަމާ ގުޅިގެން ރަށުގެ ހުރިހާ ފިރިހެނުން އެއްވެ މަޝްވަރާކުރި. އެންމެނަށްވެސް ގަބޫލުކުރެވުނީ ރަށްދޫކޮށް ދިއުން ނޫން ގޮތެއް ނެތްކަމަށް. މިގޮތަށް އެއްބަސްވެ، ރަށުގައި ތިބި ހުރިހާ ފިރިހެނުން އޭރު އެރަށުގައި ތިބި މަދު އަންހެންކޮޅާއެކު ފުރައިގެން އަތޮޅުތަކުގެ އެކި ރަށްތަކަށް ދިޔަ. އެދުވަހުން ފެށިގެން ހުޅުވާރުލަކީ ފަޅުރަށެއް.